บาทุสไลบางปอนบาแทนไอ้ขยมอมีวิตาโอทำไมแต่บาเมียนแต่วิตาโอมุ้ยกบาชากระไดอยู่เตยชิ้นงานเนี่ยบางปอนเมื่อตอนน้องบางปอนจะอ่านชิ้นเอาสุกไหมเมื่อเตยบาบาเต็งเตยยังลุบานปรับเกตาชนายชนายจุขมาเตยกิจื้อเลยบางปอนเลยบางไงเสือแต่จุขมาแต่ตีมพอดเสือแต่จุบอเต้นำโจบ้าเจ็บสูบอมโอนจิตติกรุบจิตติสลายปีจำง่ายบาดทั้งในจุกขยมมาลองเตี๋ยท้ายเตี๋ยตรงตะนังวิตาทำไมบาดทั้งในวิตาเยิ้งในเยอมปีประเภทคณะจุกเปรย์ได้นำจังนำโจปีโปรเตลาบาดบอมโอนนาได้มันได้บานสกอลคณะจุกเปรย์ปีโปรเตลาบาดสมเมอร์นี่คือจีวิตาโอได้ขยมเติบแต่สายจีบบ้านบาดนี่คือจีประเภทคณะมาปีโปรเตลาได้เกยโยสัตหายเกยกับบานนำจังเติบโปรเตวิเนมก็ตั้งมาคางเวียดนามกดบานโยมาดำไปใจมันต่อในขนมประเทศจัดคางยืดรวมจังขมายยืดดูขี้เยอะนะบาดให้บอมโอนส้มกลมจะล้อมทางขนาดจุกเปรย์นี่มันเหมือนจีประเภทขนาดจุกเปรย์เตคือจีขนาดจุกบอร์เตคือจีขนาดจุกได้แก่สำหรับโยสัตจังนะบอมโอนในกลมจะล้อมให้ก็กลมใจเบาเทียนខ្ញុំធ្វើវីដេអូនេះគ្រាន់តែជាចង់ការបកស្រាយឲ្យបានច្បាស់ឲ្យបងប្អូនបានស្គាល់ល្អនេះឆ្នៃខ្នាយជុកខ្លានេះវាមិនខ្នាយជុកចិននឹងវាមិនខ្នាយជុកឥណ្ឌូនេស៊ីនឹងវាមិនអញ្ចឹងណាបងប្អូនបាទខ្ញុំមករយៈពេលនេះខ្ញុំបានធ្វើវីដេអូច្រើនដែរតាក់ទងនឹងខ្នាយជុកព្រៃហើយសង្ឃឹមថាបងប្អូននឹងជួយគាំទ្របន្តទៀតបើសិនជាការនិយាយស្ដីការធ្វើវីដេអូនេះមានខុសឆ្គងក៏ដែរណាសូមបងប្អូនសូមមេត្តាអធិស្ឋានបាទព្រោះអ្វីដែលខ្ញុំធ្វើនេះគឺជាអ្វីដែលវាជាភាពពិតនៃសង្គមនៃជំនឿអញ្ចឹងណាដែលសារបងប្អូនយើងជឿច្រើនប៉ុន្តែជំនឿជាស្ថិតលើបុគ្គលម្នាក់ម្នាក់អញ្ចឹងយើងអាចហាមបានទេអញ្ចឹងណាប៉ុន្តែខ្ញុំសូមផ្ដាំប្រភេទខ្នាយនឹងឯងដែលចូលមកស្រុកខ្មែរយើងហួសការស្មានមានលក្ខណៈគ្រប់គ្រងបានច្រើនមែនទែនហើយអ្នកខ្លះរហូតថាអ្នករតនគិរីស្ទឹងត្រែងថាពិតអត់មានទេសួរថានៅក្នុងជុកព្រៃយើងស្រុកខ្មែរយើងមានប្រមាណក្បាលកម្រមានណាមានដែរប៉ុន្តែវាជាប្រភេទជ្រូកចិញ្ចឹមដែលនាំចូលពូជចូលពីវៀតណាមមកហើយនឹងភូមាអញ្ចឹងណាបងប្អូនបាទសូមអញ្ចឹងសូមបងប្អូនសូមអធិស្ឋានដោយបងប្អូនបានឃើញហើយនេះគឺជាការកាប់សាច់ហើយក៏បាននាំចេញច្រើនណាចំណែកធ្គៀមនៅខ្នាតនេះគឺជាប្រភពខ្នាតជ្រូកដែលគេកាប់យកសាច់ហើយគឺចេញពីប្រភពវៀតណាមគឺជាប្រភេទជ្រូកធំៗខ្នាតពីយុទ្ធដែរណាអត់មានឆ្នៃវល់ទេបាទសូមជួយទស្សនាបាទអធិស្ឋានបាទខុសឆ្គងកន្លែងណាបាទជម្រាបសួរបងប្អូនចិត្តទីស្រឡាញ់ពីចម្ងាយបាទថ្ងៃនេះជួបខ្ញុំវីដេអូស្ងោសុបក្បាលជ្រូកណាបងប្អូនបាទថ្ងៃជិតហូលីដេអញ្ចឹងយើងអាចយកទៅស្ងោសុបក៏បានឆាក្តៅក៏បានឆាគ្រឿងក៏បានណាបងប្អូនបាទមានទាំងខ្នាយមានទាំងអីអញ្ចឹងយកទៅស្ងោសុបអីទៅដាក់ត្រាវដាក់ទឡូងអីទៅណាបងប្អូនជាតិហ្មងណាបាទនេះគឺជាក្បាលជ្រូកព្រៃចិញ្ចឹមណាបងប្អូនបាទនេះហើយយើងស្ងោសុបហូបហើយយើងនៅសល់ខ្នាយអីស្រស់ស្រស់អញ្ចឹងជាប់ធ្វៀមអញ្ចឹងណាបងប្អូនបាទអញ្ចឹងអ្នកផ្ញើជូនបងប្អូនដែលចូលចិត្តស្រឡាញ់និងគោរពខ្នាជុកព្រៃបាទដែលនាំចូលពីខាងវៀតណាមបាទមើលទៅតំណងឯងបងប្អូនមកទាំងដុលហ្មងណាបាទមានអីថ្ងៃនេះមានតែយកសាច់នឹងអាចឆាក្តៅឆាគ្រឿងស្ងោស៊ុបវិញណាបងប្អូនអូជាតិណាបងប្អូនអើយសាច់នេះមិនធម្មតាទេណាបាទនេះគឺជាសាច់ជ្រូកបរទេសណាបងប្អូននៅខាងវៀតណាមហើយបានដឹងហើយបានលឺបាទយើងមើលទៅនរណាអ្នកណាទៅដឹងបើដកចេញទៅពីស្នេហ៍ហើយជ្រុកព្រៃទាំងអស់ហ្នឹងបាទនៅខាងនេះភាគច្រើនគឺជាងឯងអ្នកបងប្អូនបន្តពីការហូបសាច់ការកាប់សាច់ហើយគឺយើងសល់ឆ្អឹងសល់ឆ្អែងសល់ភ្លុកនៅសល់ចង្កូមសល់ថ្មិញសល់ខ្នាយហ្នឹងហ្នឹងឯងណាបងប្អូនបាទតែគេគឺសម្បូរចឹងយើងនៅសារគេមានកសិដ្ឋានចិញ្ចឹមធំក្នុងព្រៃភ្នំអញ្ចឹងណាបាទជម្រាបបងប្អូនជ្រូកនេះគឺជ្រូកកសិដ្ឋានដែលគេចិញ្ចឹមក្នុងព្រៃភ្នំប
แต่เป็นจุดเพชรคณะเป็นเพชรชุกเปรย์นะผมบอกบ้านเคยอยู่แต่สิงห์สุขภายใจตุ่มนองได้กับเตียวมีสร้องผมบอกชงเงินเต้นนั่งเดินตะปักไก่ผมบอกคือคณะชุกเปรย์เดินตะปักไก่มาลอยเพื่อโดยผมบ้านสำหรับผมบอกเนี่ยจะจัดกรุบสลายอย่างปักไก่บ้านสำหรับยมิลเอติมีแต่การใจตุ่มเลยผมบอกเลยมือจิการกำลังอารมณ์ผมบอกบ้านยังทุบตะเคียนชุบสระยืนวิ่งมินคลายดับไปเคียนชุบปรีจังมินคลายเต๋อแล้วดังตาสะอาดแดงจังมันเกี่ยวหอบใส่เกี่ยวกับใส่ใช้เกี่ยวตกตึงดอลจังนำไปลวดจังติดซาลงเงินจังอ่ะบอลบ้านไอ้บอลบอลมันเคียนเต๋อถ้าอ้อเนี่ยวิ่งมินเปิดเมนเดี๋ยวมาตึงใส่มาตึงดอลจริงต้นนะบ้านจังเอาคนชาติบอลบอลในบ้านตัวสนาชูปขยมดองเตียดไฮเตียดตรงตะนังวีดโอจุปรีนะบองปอนบาดดาซาเมียนกาสนมโปชาดมาขยมปีบองปอนออยเทอร์เตียดตรงตะนังวีดโอจุปรีคลาคลาได้เมียนสกามาเพียบบาดขยมบาดนังเทอร์จูนตามสนมโปนะบองปอนบาดในกิจีจุปรีนะได้มันกราวปีมวยรอยเตอปีรอยกะโหลเตนะบองปอนบาดสัตว์กระห้องมันเซอร์จีมันคลายประมาณตีบางคนเมื่อเตอร์ตุ่มโน่เนี่ยเมื่อเตอร์จึงชาได้สงอมาจูเครื่องละหนังละนะบางคนบาดไทยจองสัปดาห์ไอโฮลิเดย์เจอกันนะจูบจมบางคนเยอะกันนะบาดจูบเหลี่ยมดองเมื่อให้คอมพลีทหากบางคนเยอะเนี่ยนะได้โจจัดปลาขนาดจูบเปรย์ชื่อบางคนบัดดาตังเจอไงนะจูบเปรย์เจอกันนะบาดจังอ้อก้นบางคนในบ้านตัวสนาบาดจมเรียบสู้บองโอนจิตติกรบจิตติสลายปีจำง่ายบาดแทนในจูบขยมมาดองเตี๋ยไทยเตี๋ยตรงตะนังปีโตทำไมนะบองโอนบาดรับตะเคียนขยมบองหายปีขนาดจูบเปรย์บรรดาทั้งในขยมบองหายปีจูบเปรย์บดอยไอ้บองโอนมันเคยพิจารณาพเนจรบดอยนะบองนะโดยบองโอนคลาดกอดบานได้เคยพิจารณาพเนจรแล้วยมทเววีโตเนี่ยนำไปบองหายบองโอนมันเคยไงท่าจูบสระจูบเปรย์นั่นแบบเขาคนนี้ตรองหน้าเจ๋งนะบ้าจุกเปรย์ก็เวียนคณาเป็นทมอสมเลียงเป็นทมิงอย่างเยอะนะเดี๋ยวเขาเนี่ยตอนท่าจุกสโลเยอะวิอาเป็นคณาในทมอสมเลียงนะบองโอนบ้าสมบัติเจ็บบองโอนนี่คือจีจุกบอร์เต้มันเป็นจุกขมายเต้นะบองโอนที่จะลองใส่กับจุกขมายเต้ยมดังใหญ่ทำไมที่จุยเลยรวยหายไปดังนะบองโอนบ้าถ้าที่จะลองโยกตัวจุกโยตัวโยเตอร์ลำเบียโยเตอร์ไวซาร่าไอ้ลุ่ยแต่ตุยดมไรเทียนะบองปอนเป็นนั่งยมช่วยดังดังใจทำไมทีเป็บองปอนจังอ่ะเตอร์บาดแดนะบาดในกิจีประพบคณะจุกในปฏิกบายกบายยืนนะบองปอนยมก็เจอไปเจนชมวิจารณ์กับไอ้ดับใบจารณ์จังนะบองปอนบาดยมกลัวไอ้โซนะจุกในตระบานปจีประวัติเนี่ยภูมิจับบานจังโยเมาจังนะให้วิดีโอแบบคราวนึงนักบังหันปีกาได้เกะกับสำหรับโยสัตย์โยตุลน่าติปซาให้เกะกัดกบาลดัดตังจังบองโอนกูอ้อยสนอนะบ่าจุดนี้โดยยมทลบบังหันบองโอนดอกปีมนไฮแต่ตรงนี้วิดีโอมนจังบองโอนบ่าหนึ่งไฮกิจีคลายหนึ่งทมอสมเลียจุปรีได้บองโอนกิจีบรอดขมายเยิงเตรียอสบายจับนังกาจิวปีออนไลน์โยเตอร์กรุบเบอร์จีจังบาทอันนั้นยมมันเห็นอากาศเตจะสุดสไลพีพนองกาจิวติงตะกรบบัวจีเตจังนะนี่ยืดตะเวียกำรอมีจุกตายสะนะบอมบอนสถิตจุกุสมโตจะจุกได้เกกับสำหรับโยสัตดำใบปราปรานะครับประเทศนิมุยนิมุยในตะบอนอาซียังให้คณาเย็นนั้นเกอเจ้าเตเกโยตือเทวจีวัตถุอนุสาวรีบาทจมเรียบสู้บอมโอนจิตติกรบจิตติสลายปีจำง่ายบาดท่านในจูบขยมมาดองเตี๋ยไทยเตี๋ยตรงตะนังวีโตจุบปรีนะบองโอนบาดโดยสามีนกาสมนุโปนังกาชาดมาขยมบาดนำใบอ้อยเทววีโตเตี๋ยตรงตะนังจุบปรีได้มีสกรรมภีบนะบองโอนบาดจังยมกับบานเทววีโตตามสมนุโปบองโอนหายบาดนี่คือจีประเภทจุบปรีได้เจนปีประพบปรุงด่านลาวให้นางเวียดนามนะบองโอนได้ปัจจัยประวัติก่อจับบานนะสบใบตาปัจจัยประวัติเก๋ก่อจำเคยต่อเพลงแดนนะบ่าวบ่าวถมนะจุกปรีนั้น
บ้านเดาแซงไงจงสัปดาห์จิตกิมาดอลเฮยจึงกระทาน้ำบองโอนมาจุบเหลี่ยมดองจึงนะบองโอนบ้านดึกบองโอนเคยหายจุบนี้ทมนะยังมีตังทมอสมเลียงมีตังจุบสมโตมีตังทมอสมเลียงมีตังขนาดนะบองโอนบ้านนี่คือจีสกรรมอภิปกากับยกสัญญาบอมปจีบรวดถวยกรรมวิธีจุบเหลี่ยงนะมาสั่นบองโอนบ้านโจรู้ไม่อาจยังบองโอนมาเตยชากระดาษชาเครื่องสงอสลอมจูเปรย์ไอตามใบยืนธรรมดานะบ้านนี่บองโอนได้จับเคยขนาดนะจับหนังเกียมจังขังเลือกขังกล่อมนะบ้านนี่คือจะสัตว์จูเปรย์ได้มีนพิบหนังไอหนังสันธานข้อขณีนะบองโอนวิเคราะห์ในตรองท่าจูเปรย์มาใส่จีเมนคลายเตะสัตว์หอมหายจุกโสดยืงจิตจำมีคลานจราให้อดมีนสมองสมเลียงในขณะตีนะบอกว่าบ้านนี่อาจสงเอาสุบเต๋สงเอาสุบมาชงันสันเต๋อไอตกโลบานตีนะบอกว่าไอนำโจมาสระขมายมาปรับเกิดแต่ขณะจุกเปรย์มาเกิดจื้อไอจังนะบอกว่าเมียนไอไปจีบรอดยังฉับจื้อเกิดจะงอมอะไรแล้วไอปวดบ่เต๋เบากระหดแดงมันเบาแต่ไอ้เบาแต่งานจุ่มเนื้อศาสนาหนึ่งหมดเตียดวิ่งมาโยลุยเยอะอ่อนลิงไอ้ปากขมายคนนี้ไอ้ก็เบาคนนี้เตียดเจ้านะบ้านนี่บอกปอนสบานเคยคลาให้ปีมลปีมลวีตอร์บอกขยมนะนี่คือจีประเภทจุกเปรย์นะบอกปอนถมนะมันธรรมดาเตะมันกล่อมมาโรยตะปีโรยกะโลเตะนะบอกปอนหายสัตย์แนนเมื่อเติมมีอำนาจนะเมื่อเติมนะสัตย์มาใส่จีเมนคลังตีบ้านยังมีบองปอนเคยใช้เมื่อไงในเดือนในหมอดชุกนี่ยังมีทมอสมเลียงยังมีขนายอย่างนั้นนะบ้านนี่บรรดาปิกาปลัดยศใส่ไอ้ยังสอนจังไอ้ยังนี่การทมอสมเลียงในครั้งเนี่ยบองปอนเคยบ้านนั่งในครั้งเลยนี่ในครั้งกล่าวนะบองปอนบ้านมาตักดอลจังไงบันนำโจตามสตังไตรเนี่ยสตังไตรเนี่ยบอกผมได้เนี่ยโรซีขนายเนี่ยมาจูสตังไตรก็ทำขนายขมายจุกขมายแต่เปิดเหมือนไอ้นำโจขบายนั่งไอ้จังนะบอกผมประหยัดประหยัดเหมือนไอ้เทศน์ขนกาจื้อบอกบอกผมก็เป็นปัญหาได้การทำพิจารณ์มันใช้เหมือนพันขมายตีนะบอกผมบาดคุณทวีวิทย์โอนนักกุบอมนองอัดบองโอนบันดังคลาคลาเตะโตนุจุมนือประมาณศาสนาตะลือขนายจุกเปรย์ดาซามาเยะเปรย์นี่คือปิจิปรอดยังเชื่อจรานะให้เนี่ยแต่มีนคือจนจิตคางกาดเยอะนักมีนนะบองโอนอันชมุนแต่เกยโยมาเป็นคางกาดจรานบุจรานนะให้ปุ่งคางโดนิซีไอจิมไซมีนจรานประมาณเท่ยังเติมมีนเพจติดแดนโดนิซีนักปุ่งกำลังจุมจรานนะนั่งไงบองปอนมีไอเตโจตัดสังหารศพตักบานมาเปย์เตียดสมัยหนึ่งสมัยโกนานังอายประดาสานบานมาเปย์ได้นะบองปอนให้ยังโจทมอสมเลียงหนึ่งมาโยมาสอบเปียเตยฉลาดรุกเตยบานมาสะอาดได้นะเอาคนจราบองปอนในบานตาม